반갑습니다. 열정의 장려기 45일차 45번째 시간입니다. 오늘 어떤 얘기를 하고 싶어서 영상 켰냐면요. 주어진 상황에서 확신이 없다면 바로 이것 때문이다. 에 대해서 얘기를 하고 싶습니다. 확신이 없어서 망설였다면 이것은 무엇일까요? 한번 생각해 보시면 좋을 것 같습니다. 생각해 보셨나요? 바로 이것은 명확한 기준입니다. 명확한 기준이 없기 때문입니다. 왜 망설이게 되는 거냐면요. 기준이 있다면은 yes, no라고 답할 수 있는 나만의 기준이 있다면은 그 주어진 상황에 확신을 가지고 행동하겠죠. 이거는 당연한 겁니다. 지금 제 영상을 보시는 분들 중에서도 내가 회사 생활했을 때 익숙해졌을 때, 익숙하지 않았을 때는 이게 맞나? 저게 맞나? 확신이 없기 때문에 내 방식대로 못하고 남한테 물어보거나 조언을 구하겠죠. 근데 몇 년 차, 한 1, 2년 차 지나고 3, 4년 차 지나면은 확신이 생기죠. 이거 이렇게 했을 때 그거 됐었으니까 한번 해보자. 이런 도전 정신이 생기고 자신감이 붙습니다. 그게 왜 그러냐면은 진짜 나만의 기준이 생긴 거죠. 그 기준이 생기기 위한 데이터들이 쌓였기 때문에, 이 데이터들이 많이 쌓였기 때문에 기준이 딱 잡히고, 이거 이랬을 때 이렇게 되던데 라고 해서 행동으로 옮기다 보니까 또 데이터가 쌓이고 그런 자신감이 생기는 겁니다. 그래서 정말 나만의 기준을 가져야겠다라는 생각을 오늘 제가 또 사람들을 만나면서 대화를 통해서 그런 것을 느꼈습니다. 그런 것처럼 저분들은 왜 확신이 없을까? 제가 레슨을 가르치는데 저분들은 왜 공 치는 거에 대한 자신감이 없고 확신이 없을까? 이런 생각을 한번 좀 했었는데 그것에 대한 연습량이 부족한 거죠. 어떻게 보면은 데이터가 안 쌓여 있어요. 내가 이렇게 크로스로 자신 있게 칠 수 있는 데이터가 안 쌓였기 때문에. 그러니까 그거는 결국 연습을 많이 하고 나만의 기준이 쌓이면 나는 이렇게 쳤을 때 크로스로 잘 가던데 라는 방식이 생깁니다. 물론 기본적인 이론적인 건 있어요. 그 기본이 토대가 된 상태에서 나만의 방식 기준이 생기다 보면은 자신감이 붙고 기술력이 올라가겠죠. 실력도 상승이 되겠죠. 그런 것처럼 삶을 살아가다 보면은 주어진 상황에 확신이 없을 수가 있습니다. 그럴 때 쉽게 그 기준을 얻을 수 있는 방법은 결국 데이터를 쌓아야 되니까 독서를 하면 됩니다. 독서를 매일 하라는 이유도 내가 못 가봤던 길을 독서를 통해서 내가 그것을 쉽게 정보를 얻어서 그 방식대로 데이터를 쌓다 보면은 언젠간 그것에 대한 확신을 가지고 yes and no에 대한 대답을 쉽게 할 수 있는 자신감이 생길 겁니다. 그러니까 여러분들이 만약에 내가 지금 주어진 상황에 큰 목표가 있다. 근데 이게 가는 게 맞을까라는 생각이 든다. 그러면은 그것에 관련된 독서를 한번 해보시고, 아니면 그것에 관련된 영상을 한번 찾아보시고, 그것에 대한 데이터가 쌓이다 보면은 분명히 기준이 생기고 자신감이 생기고, 그럼 난 요렇게 할 거야. 나는 이렇게 이건 안 하고 싶어. 이런 식으로 기준이 생길 거거든요. 그러니까 여러분들도 꾸준히 독서를 하시고 자기 개발 영상을 보시면서 내가 필요한 정보들을 데이터를 쌓아서 나만의 기준을 만드셔서 주어진 상황에 망설이지 않고 확신을 가지고 자신감 있게 나아갈 수 있었으면 좋겠습니다. 제가 이렇게 확신을 가지고 이 영상을 찍을 수 있었던 이유도 오늘 하루 동안 이것에 대한 생각만 하고 이것에 대한 데이터를 자꾸 쌓다 보니까 지금 늦게 계속 영상을 찍으면서 또 정리하고 영상 또 찍으면서 정리하고 그러면서 딱 명확한 근거, 명확한 기준이 딱 생겨서 지금 이제 이 영상으로 마무리하려고 합니다. 그러니까 제 영상을 보시고 도움이 되셨으면 좋겠습니다. 내일 또 주어진 상황에 확신을 가지고 살아갈 수 있는 삶을 살아가길 바라며 오늘 영상 여기까지 하겠습니다. 그럼 내일 뵙겠습니다. 열정의 장작 넣기는 끊기지 않습니다. 내일 만나요. 안녕.